안녕하세요, 옥바입니다. 오늘은 또 게스트들을 모시고 차박을 할까 합니다. 게스트. 자, 첫 번째 게스트. 안녕하세요. 안녕하세요. 그리고 첫 번째 게스트, 그리고 두 번째 게스트입니다. 오늘은 진짜 정말 오래간만에 가족캠을 나왔습니다. 혼자 다니다가 가족캠 나오니까 짐이 너무 많아. 짐을 한번 보여드릴까요? 그리고 우리 옥맘님 오래간만에 인사해야죠. 이게 얼마만이야? 안녕하세요. 웅맘입니다. 좀 자다가 일어나서 비몽사몽합니다. 와, 짐 봐라, 짐. 맞아, 많이 봐봐. 그래, 우기는 지금 저거 씩씩카 타고 놀고 있어라. 우리 둘이는 놀고 있어라. 내가 텐트 칠게. 자, 아시겠지만 텐트 칠 때는 저 두 사람은 도움이 되지 않습니다. 혼자 있는 게 훨씬 나아요. 날씨도 쌀쌀해서 난로 없이는 차박을 못 하잖아요. 난로 대신에 대물 파워뱅크 무시동 히터를 가져왔습니다. 대물 파워뱅크랑 대물 파워뱅크 무시동 히터로 오늘 차박을 할까 합니다. 지금은 날씨가 아직 춥진 않으니까 저녁 되면 무시동 히터도 한번 가동을 해볼게요. 자. 난 여기? 니는 크게 잡아라. 덮어라. 엄마 이거 하고 갈게. 좀 튕겼지? 이 정도는 괜찮아. 오, 됐다. 장갑이. 자, 왜 이렇게 뛰냐. 캠빌 카라반 텐트 피칭을 완료했습니다. 생각보다 바람이 되게 많이 불어요. 오늘 밤에 그 대물 파워뱅크 무시동 히터 없으면은 좀 추울 뻔했어요. 난로도 안 챙겨왔거든요. 근데 여기 캠핑장에 저기 보면 공사를 하고 있어요. 지금 보실지 모르겠는데. 그래서 계속해서 공사 소음이 조금씩 나고 있어요. 그래서 뭐 5시 정도 되면은 끝낸다고 하니까 조금만 있으면 소음은 안 날 것 같아요. 아빠! 나 해놨어서 먼저 지워요. 아빠는 지워봐요. 아니, 내가 이렇게 해놨다. 네가 열었나? 네. 잘했다. 근데 여기가 지금 꺼내면 되는 거지요? 지금 꺼내세요. 엄마, 너 이거부터 하고, 이거, 이거 나봐 아빠 해줄게. 이거, 이렇게 홈을 맞춰야지. 오케이, 두드려. 됐다. 됐다, 완성. 엄마, 아빠 힘내야, 아니, 자꾸 저러는데 짜증을 낼 수가 있나? 뭐야? 힘들어서 좀 짜증 날라 해도 자꾸 저러니까 짜증을 낼 수가 없어요. 힘내야. 정신이 없냐? 힘내야. 자, 들어가라. 이 장난감이랑 즐겁게 놀아라. 양마양 좋다. 미니 축구. 아빠 이제 문 닫아줘요. 그래. 뒷돈 중 반가운 소리다, 그래. 무서워. 자. 이렇게 차 안에 장난감이랑 같이 넣어주고 나면 이제 1차 위기는 끝난 거예요. 그때부터 진짜 차박이 시작됩니다. 지금까지는 준비 과정이었어요. 자, 지금처럼 일교차가 심할 때 필요한 게 이제 무시동 히터나 뭐 난로 같은 난방장치잖아요. 근데 차박을 하는 사람들은 뭐 난로도 좋지만 스텔스 차박도 생각하면 사실 이런 무시동 히터가 훨씬 안전하고 괜찮거든요. 저희가 이제 대물 파워뱅크 무시동 히터도 우리 몇 년째 쓰고 있지? 3년? 한 3년 정도 썼어요, 실제로.
근데 무시동 히터에서 제일 중요한 건 사실 다른 것보다 소음이에요. 제가 작년에 대물 무시동 히터 영상을 잠깐 찍어 드린 적이 있는데 무소음까지는 아니고 저소음이었거든요, 연료 펌프가. 근데 올해부터는 이제 완전히 무소음으로 나왔어요. 대물 파워뱅크 뜯어보시면 여기 위에 방음 테이프 같은 것도 이제 방음 부직포라 해야 되나? 그런 것도 다 붙여놔서 연료 펌프 소음이 거의 없다고 하더라고요. 이제 제가 그거는 좀 이따 가동해서 들려드려 볼게요. 자, 근데 대물 무시동 히터에서 제일 포인트가 뭐냐면 이제 케이블 길이가 기본으로 엄청 긴 걸 줘요. 뱅크랑 연결되는 쪽 5m, 리모컨이랑 연결되는 쪽 5m. 자, 돌려보시면 뒤에도 단자가 있어요. 요 단자에 맞춰서 여기도 이렇게 꼽아주세요. 이렇게 돌려주시면 돼요. 자, 이렇게 되면 전원 연결이 된 거예요. 이제 여기서 나오는 바람이 텐트 하나 들어가야 될 거 아니에요. 그걸 위해서 여기 이렇게 길게 토축구를 꼽아줍니다. 이 배관 같은 경우에는 그냥 스커트 아래에 이렇게 구멍을 만들어서 조금만 넣어주시면 돼요. 이제 1단부터 10단까지 조절이 가능한 거예요. 사실 10단까지는 필요 없고 지금 현재 한 5단 정도로 해볼게요. 아, 춥다. 자, 이렇게 컨트롤러를 안에 놔두고 사용하시면 돼요. 자, 무시동 히터는 옆에 놔둘게요. 아, 파워뱅크. 자, 본격적으로 지금 무시동 히터가 돌아가기 시작했어요. 제가 카메라를 최대한 무시동 히터 가까이 대볼 테니까 딱딱딱딱 하는 연료 펌프 소리가 나는지 한번 들어보세요. 오늘 생각보다 바람도 되게 많이 불고 많이 추워요. 가이라인도 좀 단단하게 해줘야 될 것 같아요. 이게 배고프대. 전자레인지 돌려와. 2분 30초. 아들 먼저 밥을 좀 먹여야 될 것 같아요. 아, 불멍 하려고 지금 장작도 사놨거든요. 바람이 많이 불어서 할지는 모르겠어요 지금. 네, 여기 캠핑장은 제가 세 번째인가 그래요. 우니메이카 밀양이라는 캠핑장인데요. 뒤편은 싹 다 글램핑으로 자리 잡고 있고요. 사이트는 되게 넓어요. 데크는 하나도 없고 다 파쇄석 존. 저희는 저 가운데다가 피칭을 해놨고 오늘 캠핑장은 저희밖에 없어요. 문 좀 열어줘. 아이고. 아유. 이게 그렇게 자꾸 올리는데 이렇게 뜨겁지, 적으면 되는데. 뜨겁지. 뭐가 뜨거운데? 와, 지금 바람 장난이 아니지 진짜. 뭐가 바람 장난 아니지? 아. 어이. 아. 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 자, 지금 현재 6단의 전기는 거의 20W? 17W에서 20W 정도 먹네요. 토출 온도 한번 볼까요? 온도는 73도, 74도. 일단 기름 좀 넣을게요, 가서. 오우씨. 와, 바람. 아, 그래도 가족들이랑 같이 나오니까 뭔가 심심하지 않아서 좋아요. 배가 너무 나오네. 이게 가족 캠핑과
솔로 캠핑의 차이가 확실해요. 솔로 캠핑은 혼자만의 이제 혼술하는 시간, 그게 너무 좋은 것 같고, 가족 캠핑은 나오면 정신이 없지. 우리 아들 덕분에 요즘에 또 장난 아니거든요 진짜. 켜줘. 오늘 바람 진짜 장난 아니다, 그치? 아니 하필 이때까지 괜찮다가 또 올라 그러니까 우리 나오니까. 오는 날 여기 올 바람이 장난 때마다 아니네. 항상 바람 많이 부는 것 같다. 자, 탐스러운 짱어 한번 볼까? 양념 발라가지고 양념 짱으로 먹을 거예요. 일단 이렇게 한번 해볼까? 원래는 지금 불멍을 하면서 화로대에다가 짱어를 구워 먹을까 했었거든요. 근데 암만 생각해도 지금 바람도 많이 불고 해서 이걸로 바꿨습니다. 그러니까 찬바람 확 들어온다. 아니 조금만 열어놔, 조금만. 다 열지 말고. 근데 그래도 나는 그 토출구가 바로 옆에 있어서 그렇게 많이 춥진 않다. 따뜻한 바람이 바로 와서. 먹어. 깻잎에. 뜨거. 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 장어에 마늘, 고추까지. 술 땡긴다. 둘 다 요즘 하이볼 홀리. 촌놈 천년 둘 다 하이볼 한 번도 먹어본 적 없다가 저번에 한번 펜션에 놀러 갔거든요. 그때 우리도 한번 먹어보자, 남들 먹던데 한번 먹어보니까 너무 맛있는 거야, 그지? 증류 소주로 먹었는데도 맛있었는데 위스키로 먹으니까 더 맛있는 거야. 증류 소주도 위스키 종류 아이가? 그래? 그냥 잘 모르는데. 나는 모르겠다. 우리나라의 위스키 같은 그런 거 아니야? 그렇겠지. 어우 추워라. 추워라. 제가 아까 전에 여기다가 밖에 온도를 보려고 온도계를 놔뒀거든요. 지금 온도가 10.1도네요. 이걸 들고 들어가서 무시동 히터를 틀었을 때 실내 온도는 얼마나 되는지 한번 체크해 볼게요. 추워라. 자, 온도계는 아까 10.1도에서 여기에 딱 올려놓고 한 2, 30분 지나서 얼마나 온도가 올라가는지 한번 볼게요. 요 진빔 하이볼 다 먹고 나면 요 또 준비한 거 서울의 밤 요걸로 한번 먹어보려고요. 내가 오늘 술 안 마실라 그랬는데. 아니 거짓말하고 있네. 아니 옥맘이 다른 건 거짓말해도 믿어도 나는 술을 안 마시려고 했다는 건 안 믿습니다. 잘 안 마시잖아 요새. 근데 캠핑을 나가서 술을 안 마실 수가 있나? 온도계 지금 보시나요? 17.2도네요. 아까 10.1도였거든요. 53분이니까 30분. 한 23분 정도 지났는데 7.2도가 올랐어요. 지금 밖은 엄청 추운데 안은 진짜 훈훈하긴 훈훈해요. 예. 뭘 떠먹으려고 뒤지노. 오늘 치팅데이다, 치팅데이. 여러분, 사실 옥맘 지금 한 거의 8kg 뺐거든요. 빠진 것처럼 보여요. 빨리 말해라. 8kg 맞나? 사실은 훨씬 더 빼가지고 등장하고 싶었는데 생각보다 너무 일찍 왔네. 생각보다 일찍 왔어요. 영영 못 나올까봐. 원래 여러분 어깨가 여기까지였거든요. 진짜 어깨 저보다 더 넓었어요. 여러분들 지금 무슨 생각하는지 알 것 같다. 니나 잘해라 생각하고 있죠. 알겠습니다. 저 지금
헬스 끊었습니다. 다음 주부터 가려고요. 아예 사실 10월 달부터 끊었는데 지금 한 2주 넘게 안 가긴 했는데 거의 한 3주 안 갔는데 진짜 다음 주부터 다음 무조건 주는 갑니다. 그 다음 주가 오늘이었다고. 조만간 간다. 내가 어느 날이라고 딱 정하지는 못하겠다. 네, 조만간 간다. 10월 안에는 무조건 간다. 아 따뜻하니 술도 쫙 오르고. 난눈 풀렸더니. 좀 풀렸다. 제가 볼 때 꼭 뻗을 것 같긴 한데 너무 피곤. 오랜만에 둘이 먹으니까 이제 촬영 요거까지만 딱 하고 이제 제가 볼 때 오늘 요거 다 까야지 자지. 예. 이야. 아빠 그렇게 안 돼요. 자, 우리 잘 시간입니다. 아빠 베개 없대요. 아빠는 벽이 없다고? 네. 아무것도 없다. 자리도 없고. 나는 자리도 없나? 아빠 어디서 자라고? 아빠 알아서 자세요. 아빠 여기라도 부탁해. 아빠 1년에 가서 자라고? 네. 일단 누워. 알아서 자자. 빨리 자자. 누나. 우리는 잘게요. 문 갈게요. 빠빠이. 내일은 안 돼요. 아침에 또 만나요. 아, 어제 밤에 그렇게 바람 많이 불더니 낮에는 이렇게 날씨 또 화창하고 햇빛이 쨍쨍하네요. 하룻밤 사이에 온도 차이가 너무 심한데. 아, 나도 갈래 이제. 아빠 그래도 여기. 이렇게 나오기엔 추워. 아빠 여기 봐봐요. 부츠 떠있었잖아요. 이렇게 차갑다고 아빠 만져봐요. 그래 차갑네. 근데 아빠한테 승질내는데 차가운데. 다이아 보나 봐. 달려! 뛰어! 오! 이야 브레이크까지. 이게 원래 저랑 옥맘이랑 둘이 차박하거나 혼자 차박하면은 침상 정리부터 하는데 아들이 나오면은 마지막까지 저기서 놀다 보니까 항상 저기는 제일 마지막에 정리를 하게 되더라고요. 자, 옥맘의 요리 교실. 오늘 아침 캠핑 메뉴는 뭡니까? 요리 교실이라 하기에는 다 너무 그냥 기성품이야. 기성품인데 캠핑 와서 아침에 제일 많이 먹는 게 만둣국인 것 같아요. 그냥 이제 곰탕 사가지고 육수 내가지고 근데 만두에 끓여 먹으면 간단하니까. 아니면 라면. 엄마 나도 또 나 고기 먹고 싶다. 고기 없어. 맨날 고기 내일 먹고 싶대. 고기 사줄게. 그럼 또 고기도 싸구려 사주면 절대 안 먹어요. 근데 소고기도 무조건 한우 먹어야지. 수입산이면 기막히게 또 즐기다가 뱉어냅니다. 근데 어제 밤에 바람 그렇게 많이 불더니 맞지? 잠시만. 조용하다. 무시동 히터는 많이 써봤지만 이제 이동식 무시동 히터는 처음 써봤거든요. 근데 되게 편하긴 편한 것 같아요. 이 공기를 넣고 싶어도 내가 원하는 데에 놔둬서 넣을 수 있고, 대물거 같은 경우에는 요게 하도 길다 보니까 5m가 되니까 아무 데서나 앉아서 온도 조절도 할 수 있고. 라면이 좋다고 했잖아. 라면이 없어. 역시 만두는 어떻게 해 먹어도 맛있어. 아빠. 야, 어제 우리 캠핑 올 때 만화 안 보기로 약속하고 왔잖아. 만화 안 보는 조건으로 우리 캠핑 온 거 아니야? 오지 마라. 캠핑 안 올 거라고? 아우 시원하다. 아, 맛있다. 우리 밥 먹지 마, 그럼. 고기 밥 안 먹는다는 소리는 안 했거든. 아, 그래? 미안해. 아빠 미안해. 우와. 아니. 아 해봐. 우와. 옳지.
자, 오늘 정말 오래간만에 우리 우기와 웅맘과 함께 완전체 가족 차박 캠핑을 했습니다. 1박 2일 동안 정말 즐거운 시간이었나요? 네. 웅마님은 어땠나요? 피곤했습니다. 다음에 나올 때 살 더 뺏어 오실 건가요? 다음번에 안 나오겠습니다. 저희는 조만간 더 재밌는 영상으로 찾아오겠습니다. 감사합니다. 지금까지 욱바 웅맘 우기였습니다. 우기였습니다. 여기였습니다. 감사합니다. 안녕. 안녕, 여러분. 자, 여러분 안녕. 여러분 안녕. 안녕.